어디다 칠까? 여기다 치고 싶어. 엄마 가. 여기. 깔끔해. 엄청 깔끔하네. 초콜릿 같아. 갑자기 내가 와인을 왜 사놨는지 싶네. 찐기 완성. 한 잔 먹어보겠어. 뭐야? 진짜 너무 맛있냐? 그거. 봐봐. 잠깐. 맛있지? 진짜 맛있다.
아, 식어봐. 자고 있어. 아, 너무 이쁘다. 그 집으로 사. 야! 야! 아씨! 올라갈게 안 하고 있어. 올라갈게. 야, 야, 야! 너 나갈래? 여기 앉아. 아이, 너무 맛있는데. 어디, 야! 너 나가. 무사히요? 응? 응? 아구, 순냄새! 다 넣어. 진한 육수. 내가 대신 안 구워도 된다는 거. 다 부어. 참치를 기름까지 넣어야 아유 맛있다고. 다이어트? 진짜 너무 좋다.
이거. 이게 왜 삐뚤어져 있지?